వస్తావా? ఇంకెన్ని రోజులని ఇలా జాబ్ చేస్తూ బతుకుతావు? ఒక్క రాత్రి కష్టపడితే నీ నెల జీతం వచ్చేస్తాయి. ఏంటి అలా చూస్తున్నావు? అప్రాలు ఆడదానికి ఏం బీకుతావు ఏంటి? నేను ఎందుకు కొట్టానో తెలుసా? నువ్వు నన్ను చూసి విజిలేసినందుకు కాదు, నన్ను వస్తావా అని అన్నావే అందుకు కూడా కాదు. అలా కొట్టాలంటే రోజుకి 100 మందిని కొట్టాలి. చివరిలో ఒక మాట అన్నావు చూడు, ఆఫ్టర్ ఆల్ ఆడదానివి నువ్వేం పీకుతావు అని. అందుకు కొట్టాను. ఆడవాళ్ళంటే అంత చులకనారా? ప్రాణం పోయడం తెలిసిన మాకు ప్రాణం తీయడం పెద్ద లెక్క కాదు. ఇంకోసారి ఏ ఆడపిల్లతో ప్రవర్తించామనుకో చంపేస్తాను.